హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఐ హోప్ ఆల్ ఆర్ గుడ్. నేను ఒక మంచి ప్లేస్లో కూర్చున్నాను. నేచర్ అయితే చాలా చాలా నచ్చింది. ఈ వీడియో మీకు చూపించాలనుకుంటున్నాను. ఒకసారి మీకు చూసాను. ఇందుకీ మీ క్వశ్చన్ మార్క్ నాకు అర్థమైంది. ప్లేస్ ఎక్కడనే కదా, ఎక్కడో కాదు, మన వైజాగ్లోనే. జస్ట్ పెందుర్తి నుంచి సబ్బవరం వెళ్ళే రోడ్లో పెందుర్తి ఫ్లైఓవర్ ఎక్కి దిగగానే రైట్ సైడ్ సాధుమఠం కోనేరు. చాలా బాగా నచ్చింది, మంచిగా ఉంది నేచర్ అయితే.